އަހަރެންގެ އުމުރުން 16 އަހަރު. އޯލެވެލްއަށް އަހަރެން ވަރަށް ހިތްވަރުކޮށް ކިޔެވިން. އަދި ރަނގަޅު ނަތީޖާވެސް ހޯދިން. ކުރިއަށް ދާން ބޭނުންވީ ސައިކޮލޮޖީގެ ދާއިރާއިން. ނަމަވެސް. އަހަރެންގެ މައިންބަފައިން ބޭނުންވީ އަހަރެން ކިޔަވާ ނިމުނު ގޮތަށް މީހަކާ އިންނަން. އަދި 40 އަހަރުގެ މީހަކާ އަހަރެން ދެވަން ނިންމި. އެމީހާގެ މިހާރުވެސް ދެ އަނބިން ތިބޭ. ނަމަވެސް އަތްމަތި ތަނަވަސް މީހަކަށްވީމަ އެއީކީ މާބޮޑު މައްސަލަޔަކަށް ނުވި. އަހަރެން އެމީހާޔާ ނީންނަން ވެގެން ރޮއެ އާދޭސް ކުރިން. އެކަމަކު އަންހެން ކުއްޖަކަށްވީތީ މީހަކާ ނީނދެ ހުންނާކަށް އަހަރެންގެ މައިންބަފައިން ހަމަ ހިލާ އެއްބަހެއް ނުވި. އެންމެ ފަހުން އެކަމުން ސަލާމަތްވާން ވެގެން އަހަރެންނާ އެއް އުމުރެއްގެ ކުއްޖަކާ އިންނަން އަހަރެން އެއްބަސްވިން. އެއް ކައިވެނިން ސަލާމަތްވާން ވެގެން އެހެން ކައިވެންޏެއް ކުރީ. ހަގީގަތަކީ މީ.